안녕하세요. 시와 삶의 이야기입니다. 오늘도 함께 해주십시오. 가을 편지 나호열. 당신의 뜰악에 이름 모를 풀꽃 찾아왔는지요. 눈길 이슥한 먼 발치에서 촛불 떨어지듯 그렇게 당신을 바라보는 꽃. 어느 날 당신이 뜰악에 내려오시면 이미 가을은 깊어 당신은 편지를 읽으시겠는지요. 머무를 수 없는 바람이 보낸 당신을 맴도는 소리 죽인 발자국과 까만 눈동자 같은 씨앗들이 눈물로 가만가만 환해지겠는지요. 뭐라고 하던가요? 작은 씨앗들은 그냥 당신의 가슴에 묻어두세요. 상처는 웃는다라고 기억해 주세요. 당신의 뜰악에 또 얼마만한 적막이 가득한지요. 주님께 올리는 글. 하늘에 계신 우리 아버지, 김병규 베드로 형님을 사랑하시어 그를 구원하시고 해방시키고자 당신 아드님 우리 주 예수 그리스도를 이 세상에 보내셨으니 감사하나이다. 그를 지키시고 회복시켜 주시는 당신의 권능과 은총에 의탁하나이다. 자애로우신 아버지, 당신의 치유의 손으로 김병규 베드로 형님을 만져주소서. 당신은 그의 마음과 몸, 영혼과 정신의 쾌유를 원하신다는 것을 믿습니다. 당신 아드님 우리 주 예수 그리스도의 지극히 보배로운 성혈로 감사 주소서. 김병규 베드로 형님 안에 있어서는 안 되는 모든 것들을 없애 주소서. 해롭고 비정상적인 세포는 뿌리채 뽑아내 주시고 건강한 세포가 많아지게 하소서. 당신 사랑의 불길이 그의 온몸을 관통하여 치유하게 하시고 그의 몸의 아픈 부위가 당신 창조하신 그 기능대로 작동하도록 새롭게 만들어 주소서. 김병규 베드로 형님의 의식과 감정, 그리고 그의 마음의 가장 깊은 곳까지 만져주소서. 그의 존재 전체를 당신의 현존, 사랑, 기쁨, 평화로 가득 채워주시고 삶의 매 순간순간 그가 당신께 더 가까이 다가가게 하소서. 아버지, 당신의 성령으로 그를 가득 채우시어 김병규 베드로 형님이 당신의 일을 하게 하소서. 그리하여 그의 삶이 당신의 거룩한 이름에 영광과 기쁨이 되게 하소서. 이 기도를
우리 주 예수 그리스도의 이름으로 비나이다. 아멘. 하늘에 계신 우리 아버지, 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서. 오늘 저에게 일용할 양식을 주시고 저희에게 잘못한 일을 저희가 용서하듯이 저희 죄를 용서하시고 저희를 유혹에 빠지지 말게 하시고 악에서 구하소서. 아멘. 원총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계시니 여인 중에 복되시며 태중아들 또한 복되시도다. 천주의 성모 마리아님, 이제와 저희 죽을 때 저희 죄인을 위하여 빌어주소서. 아멘. 영광이 성부와 성자와 성령의 이름으로 우리 형님 김병규 베드로 형님을 위하여 올립니다. 김명철 야고보 드림. 시편 52편. 지휘자에게 마스킬 다윗. 에돔 사람 도액이 사울에게 와서 다윗이 아히멜렉의 집에 들어갔습니다 하고 알렸을 때, 하느님의 자애가 한결같은데 권세가야, 너는 어찌하여 악을 자랑하느냐? 거짓을 일삼는 자야, 너는 파멸을 꾸미고 내 혀는 날카로운 칼과 같구나. 너는 선보다 악을, 의로움을 말하기보다 속임수를 더 사랑하는구나. 셀라. 거짓을 꾸미는 혀야, 너는 온갖 멸망의 언사를 사랑하는구나. 그러니 하느님께서는 너를 영영 허물어뜨리시며 너를 천막에서 잡아채고 끌어내시어 생명의 땅에서 너를 없애버리시리라. 셀라. 의인들이 보고 두려워하며 그를 비웃으리라. 보라, 하느님을 제 피신처로 삼지 않고 자기의 큰 재산만을 믿으며 악행으로 죄가 강하다고 여기던 사람. 그러나 나는 하느님 집에 있는 푸른 올리브 나무 같아라. 영영 세세 나는 하느님의 자애에 의지하네. 제가 당신을 영원히 찬송하니 당신께서 행하셨기 때문입니다. 당신께 충실한 이들 앞에서 좋으신 당신 이름에 희망을 둡니다. 살아있는 모든 것들은 아름답다는 말의 의미를 생각해 봅니다. 오늘도 함께 해주셔서 고맙습니다.